ఫస్ట్ అయితే కొన్ని పిక్చర్స్ తీసుకొని మేడ్ ఆఫ్ మిస్ట్ అని ఒకటి ఉంది, దానికి స్టార్ట్ అయిపోయాము. దానికి క్యూ ఎంత పెద్దగా ఉందంటే అట్లీస్ట్ 1 hour క్యూలోనే ఉండాలి. తిరుపతి గుర్తొచ్చింది. ఆల్మోస్ట్ దగ్గరికి వెళ్ళిన తర్వాత ఇలా పాంచో ఇచ్చారు. పాంచో అంటే రెయిన్ కోట్ లాగా అనమాట, మన మీద వాటర్ పడకుండా. ఇంకా పాంచో వేసుకొని ఇలా బోట్ ఎక్కేసాము. బోట్ ఎక్కిన తర్వాత అందరూ కార్నర్స్కే ఉన్నారు చూడడానికి అని చెప్పి నేను కూడా వెతుక్కొని ఒక కార్నర్లో దూరేశాను. నిజంగా అంత దగ్గర నుంచి చూడడం భలే ఉంది. వీడియోలో సరిగ్గా క్యాప్చర్ అవ్వలేదు కానీ చాలా అందంగా ఉంది. ఎన్నిసార్లు చూసినా బోర్ కొట్టదు. అండ్ బాగా దగ్గరికి వెళ్ళిన తర్వాత ఆ వాటర్ మన మీద పడుతూ ఉంటాయి కదా, ఆ ఫీలింగ్ భలే ఉంది అసలు. ఇంత పెద్ద పాంచో వేసుకున్నా కూడా దాంట్లోంచి లోపలికి వెళ్ళిపోయి పూర్తిగా తడిచిపోయాను నేనైతే. వాటర్ ఫాల్స్కి బాగా దగ్గరికి వెళ్ళిన తర్వాత వీడియో తీయలేకపోయాను ఆ వాటర్ మీద పడడం వల్ల, అందుకని ఎక్కువ క్యాప్చర్ చేయలేదు. ఒక 20 minutes వాటర్లో ఉంచి రిటర్న్ తీసుకొచ్చేసారు. ఎంతసేపు ఉన్నా ఇంకా కొంచెం సేపు ఉంటే బాగుండే అనిపిస్తుంది అఫ్ కోర్స్.